হয়ে গেছে না? চলে, চলে। এটা না, এটা করেন না, এটা করেন না, এটা করেন না। এটা করলে ঝামেলা হইব। যখন ঘুরাইবেন না, তখন দেখা যাবে ভিডিও উল্টা। তখন আর কোনো ও আচ্ছা, লাইভর করে এই সেটা বলে লাইভ। ও আচ্ছা, আচ্ছা। আপনারা দেখউক্কা সরাসরি লাইভ আইলাম, আমার নাহিদ ভাই খুব এক ভালা এক মানুষ, তানরে লইয়া আইছি। আর আমরার এক পাইকারি এক্সপ্রেসর বস একজন, সুয়া নাম। ভাই লইয়া আমরারে একটু ঘুরাইরা, বড় মজা কররা, খাইরাম অইরাম আমরা। আর অন্য কিছু বলে মাছ মারা দেখতাম, মানে মাছ কিলা কে মারে। আসলে তো দেখছি না আমরা, দেখা যায়, ওই ছোট ভাই যদি লেমটি মারিয়া আর ঠিক আছে না? ও তো আমরা সিলেটের দ্বিতীয় লন্ডনের কি অবস্থা হয়েছে? ঠিক আছে নি ভাই সাহেব? আমরা সিলেটের দ্বিতীয় লন্ডন, ওই তো মাছ মারা আছে তো। হায়, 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 এরে ভাই, মাছ তো ওইখানে। ও তো হয়ে গেছে, মাছ দেখবা। আছে নি বা মাছ? আছে তো, আছে তো বা। হ্যাঁ? একটা তুলনা নেই আমরা ওটা। ওই তো ওকে, মানে মাছ মারা, বিভিন্ন আন আছে, এগুলো আছে, বিভিন্ন এখানে আমরা মাছ মারা। আমরা সিলেট, চণ্ডীপুল, লাউয়াই চণ্ডীপুল কয় এখানে। হইলো সেন্টার, উপহার কমিউনিটি সেন্টার। এই সেন্টারের নামটা কিতা হইছে? উপহার না? উপহার community. LIC, NG centre. হ্যাঁ। তে কেমন মাছ পাইলে ভাই? কেমন মাছ পাইলাই? হইছে? আচ্ছা, আচ্ছা, দেখি, দেখি, দেখি। আরে বাজে মোটা মোটা মাছ। ও সুমন ভাই, এখন কোনো বারোই তুইলে কিলা বারোইতাম? 5টা মিনিট করলেন, ঠিক মতো। আচ্ছা, আচ্ছা। 5টা মিনিট করলেন। পানি দেখায়। আচ্ছা। পানির স্রোত দেখায়। আসলে পানির মধ্যে অনেক ভালো লাগে, ঠান্ডা লাগে। আমি জানো নি, আজকে, কালকে মেঘের পানিত গোসল করছি, আর আজকে করছি কিতা জানি তো। দেখি আমরা যে বিহার একটা কমিউনিটি সেন্টার, ওখান থেকে দেখাই। হইলো চণ্ডীপুল, হইলো লাউয়াই রোড, হইলো আমরা বিহার সেন্টার, এটা আস্তে দিকে পানি নিচে গেছে কি, উপহার কমিউনিটি সেন্টার। ওই যে, একটু পানি দেখি। মোবাইল তো সুন্দর আছে। বড় ভালো করে। ও, ক্রস দিল, ক্রস দিল। ক্রস মারলে তো এই লাইভ হইল না, কাটিয়া দিব, না কিতা? ক্রস মারলে কেটে দিবে। ক্রস মারলে কিতা, ধরছে এইভাবে। লাইভ শেষ। ভাই, আমরা আরেকটা ফটো তুলি। পিকচার তুলে, তাও করে। দেশের লোক যখন হইব, তখন তো অন্তত খুঁজে বড় বড় লাগাইল আছে লিখবো। এগুলো লাগাইল, আমরা পানির মধ্যে অফিস করছি। এখন যেমন কই বুক ফুলাই আছে, এই দেখুন আমরা ঘাস কাটছি। এখানটি। তা হইল না নি? না। তো শেষ, ক্রস দিলে তো শেষ হয়ে যাওয়ার কথা তো। এটাই যেটা। ক্রস করলে আপনার লাইভ শেষ। ও, তাহলে সেই বুঝ, ক্রস মারলে তো আমার ইউটিউব না, ক্যান্সেল হয়ে যাবে। ইউটিউবে সেভ থাকবো না। ইউটিউবে সেভ থাকবে। কাটি দেই। হ্যাঁ। ইউটিউবে লাইভ অপশনে গেলে পাইবে।